ให้มั่นใจมั่นคงกับตัวเองในเรื่องคำว่าบริสุทธิ์ คำว่าบริสุทธิ์กับสัจจะ อาศัยความจริงเป็นที่ตั้ง ด้วยความบริสุทธิ์ใจ อิหยังก็สู้สัจจะ อิหยังก็สู้ความบริสุทธิ์ใจบ่ได้หรอก คือเฮาทำสิ่งใดก็ช่าง อันนั้นที่ว่ามันเป็นประโยชน์ต่อบุคคลและสัตว์ทั้งหลาย ที่มันเป็นประโยชน์ทั้งมนุษย์และอมนุษย์ทั้งหลาย อาศัยความบริสุทธิ์ใจในการกระทำ ในการให้ ในการพูด ในการแนะ หลายๆ อย่างนี่ อาศัยตัวนี้ สัจธรรมตัวนี้แหละสิกลับขึ้นมารักษาเฮาเอง แม่นผู้ใดสิให้ทุกข์แก่เฮาก็ช่าง ทุกข์นั้นจงกลับคืนกับบุคคลที่ให้กับเรา ให้ทุกข์แก่ท่าน ทุกข์นั้นกลับคืนหาตัวเอง นั่นแหละ ในธรรมบทอิหยังต่างๆ เพิ่นก็บอก เพิ่นก็แนะ เพิ่นก็สอนไว้เบิดนั่นแหละ แล้วคนบ่เข้าไปศึกษาเอง ความเห็นแก่ตัว ความมีมานะทิฐิ ความกระด้าง ความบ่ยอม ล้วนแล้วแต่เป็นภัยแก่ตัวเองทั้งหมด นั่นแหละ คืออย่างเรื่องของนางอุตรากับนางสิริมา เนี่ย นางอุตราเป็นลูกของสุมนเศรษฐี แต่ว่าได้ไปแต่งงานกันกับตระกูลเศรษฐีเหมือนกันนั่นแหละ แต่ว่าเป็นมิจฉาทิฏฐิ ตลอดมาระยะมาหลายปีนี่ ปี 2 ปี บ่ได้เคยไปทำบุญกับพระพุทธเจ้า กับพระอริยสงฆ์ของพระพุทธเจ้าเลย มีตั้งแต่เลี้ยงพวกนักบวชแก้ผ้า นักบวชแก้ผ้า พวกเชน หรือว่าได้ทำบุญอิหยังกับพวกนิครนทั้งหกนั่นแหละ ไปต่อว่าพ่อติ พ่อเพิ่นคือสุมนเศรษฐีนั่นแหละ พ่อนี่บ่ฮักลูกเลย ให้ลูกมาเป็นทาสยังดีกว่ามาเป็นแบบนี้ เป็นทาสแต่ว่าขอให้ได้ไปทำบุญกับพระศาสดา ตลอดทั้งหมู่อริยสงฆ์ เลยเว้าเรื่องราวให้ฟัง ตั้งแต่ไปอยู่พุ้น บ่มีความสุข บ่มีความสบายใจอิหยังจักอย่าง ก็เลยวางแผนกัน เอาจั่งซี้ซะนะ นางอุตรานี่ก็เลยไป ก่อนที่สิออกพรรษา เหลือสิออกพรรษาอยู่ประมาณ 15 มื้อ ประมาณ 15 มื้อ ก็เลยหาวิธีว่า เอ๊ะ หญิงคณิกา หญิงงามเมือง ขึ้นชื่อลือชาเรื่องความงามมีผู้ใดเนาะ ก็เบิ่งแล้ว อ๋อ นางสิริมา แล้วไปจ้างเอานางสิริมานั่นแหละ มาเป็นคนบำเรอผัว แล้วตัวเองขอโอกาสว่าสิให้ได้ไปทำบุญทำทานกับพระพุทธเจ้า กับหมู่เราอริยสาวก ตอนแรกก็ยังบ่ยอม เพราะว่าหยัง ไปว่าให้เมียเด้ อันผัวนั่นก็ดี ว่าหญิงถ่อย ว่าหญิงหยังทั่วทีปนั่นแหละ ว่าไปทั่วทีปนั่นแหละ ด่า สมณะหัวโล้นทั้งหลายเหล่านั้น กินแล้วก็นอน บ่เฮ็ดอิหยัง บ่มีปัญญาสามารถ มีแต่หาขอคนกิน เบียดเบียนผู้อื่น ทั้งๆ ที่กำลังยังหนุ่มยังแน่น แบบนั้นแบบนี้ แล้วสมณะทั้งหลายเหล่านั้นมีมนต์กับใจ ถ้าเว้าภาษาบ้านเฮาว่าไสยศาสตร์มนต์ดำ คาถาหมากินความคิด ถ้าเว้าบ้านเฮานั่นนะ สมณะเหล่านั้นมีมนต์กลับใจ มีมนต์กลับจิต เป็นพวกกิ้งกอกหลอกลวง แต่ละคน แต่ละคนนั่น มีแต่คนแข็งแรงทั้งนั้นเลย เนี่ย นั่นแหละ ขี้เกียจขี้คร้าน หาขอคนอยู่กิน กินแล้วก็นอนบ่เฮ็ดหยัง นั่นแหละ ว่าพระพุทธเจ้าเฮา สุดท้ายก็เลยว่า เอ้า จั่งใดก็ซ่าง ทดลองเบิ่ง เลยไปจ้างหญิงคณิกา 10,000 กหาปณะ เป็นเงินบ่น้อยเด้พวกเจ้า 10,000 เด้ ให้มาบำเรอบำรุงผัวนี่ เพื่อตัวเองสิได้มีโอกาสได้ทำบุญทำทาน ได้ฟังธรรมกับพระพุทธเจ้าและหมู่พระสงฆ์ ได้จ้าง 10,000 กหาปณะนั้น ในเวลา 14 มื้อ เป็นเวลา 14 มื้อ มื้อที่ 15 คือสิเป็นมื้อปวารณาออกพรรษาจั่งซี้ละ นั่นแหละ ทีแรกก็บ่ยอม ทีแรกผัวก็บ่ยอม แต่ว่านางสิริมามันงามติ ก็เลยพาโตมาให้เบิ่ง พอแต่เห็นโตนางสิริมาเท่านั้น ปึ๊บ เปลี่ยนใจเลย เอ้า เจ้าสิเฮ็ดจั่งใดเฮ็ดไปเลย ก็จะเอาผู้หญิงผู้นี้น่ะ นั่นแหละ ก็เลยได้โอกาส จัดอยู่คนละหม่องกันนะ เฮ็ดแนวบังไว้อยู่ดอก เพราะนิมนต์พุทธเจ้าในมื้อต่อมากับหมู่สาวกนั่นแหละ เพิ่นก็เพลิดเพลินไปกับอันนางสิริมานั่นแหละ หมายถึงผัวเพิ่น ทางนี้ก็ได้โอกาสแล้ว ให้ทานกับหมู่ เพิ่นบ่ได้ให้ทรัพย์ เอาทรัพย์สมบัติอยู่ในเฮือนผัวเพิ่นเด้ พ่อเพิ่นเอามาให้ต่างหาก แล้วก็ของเก่าเพิ่นก็มีอยู่แล้ว นั่นแหละ ที่ว่าเอามาทำอาหาร จักขนมนมเนย จักหยังนั่นแหละ ขนมกุมมาส ข้าวมธุปายาส ตลอดทั้งอาหารหวานคาว เป็นร้อยๆ อย่าง นิมนต์พุทธเจ้ากับหมู่เหล่าสาวก แม้นมื้อใดพระพุทธเจ้าบ่มาก็ช่าง แต่ขอให้อย่าขาดหมู่เหล่าสาวก เฮ็ดอยู่จั่งซั้นจนถึง 14 มื้อ มันมีอยู่เที่ยวหนึ่ง นางสิริมาหลงตัวเอง เข้าใจว่าเจ้าของน่ะเป็นเมียเศรษฐี ได้อยู่ปราสาทเจ็ดชั้น สุขสบาย มีคนใช้ มีข้าทาสบริวารให้ใช้ หลงตัวเองว่าเข้าใจว่าตัวเองเนี่ยเป็นเมียเศรษฐีผู้นั้นติ นั่นเอง ส่วนนางสิริมา ไอ้นางอุตรานี่ ขมุกขมุมอยู่กับการเป่าไฟ จุฟืนไฟ ทำอาหารหวานคาวนั่นนี่ หน้าดำม่อมแม่ม เพิ่นเบิ่งเพิ่นน่ะ เพิ่นงามกว่า เหลียวเบิ่งซั่นจั่งซี้ แล้วก็ยิ้มเยาะเย้ยเขา แต่ว่าลืมไปว่า เอ้า มื้ออื่นนี่กูก็เบิดสัญญาตั๊ว นั่น นี่แหละความคิดเลวร้ายเกิดขึ้นเลย มื้ออื่นเบิดสัญญาเด้นี่ เฮ็ดจั่งใดดีน้อ รู้สึกว่าติดใจเศรษฐีแล้ว เพราะว่ามันความสุขสบาย แต่มีข้าทาสบริวาร หาวิธี นางอันอุตรากำลังเคี่ยวเนยใสอยู่ เพื่อสิเฮ็ดมธุปายาส ก็ใส่กระทะเตาอย่างเดือดเลยล่ะ เพิ่นมีความสุขใจอิ่มเอิบ ทุกมื้อทุกมื้อของเพิ่นเอง เพิ่นก็เรียกว่าแผ่เมตตา ขอบุญกุศลที่ผู้ข้ากระทำมานี่ ขอผลทานบุญกุศลกรรมดีที่ข้าพเจ้าทำมา จงถึงแด่มารดาบิดา ไล่ไปพ่อผัวแม่ผัว ตลอดทั้งผัว และหมู่ข้าทาสบริวารทั้งเบิด เพิ่นมีความนึกคิดจั่งซี้ตลอด ทรงพรหมวิหารแบบนี้มาตลอดเด้ นั่นแหละ ส่วนนางสิริมาเนี่ยเข้าใจ มาคิดได้ว่า อ้าว มื้ออื่นกูสิเบิดสัญญาเด้นี่ จำมื้อนี้กูจะต้องทำให้นางอุตรานี่เสียโฉม นั่น คิดจั่งใดแล้วลงมา เว้าดูถูกข้าทาสบริวารของนางอุตรามาเรื่อยๆ เขาก็เล็งเบิ่งอยู่ แต่ว่าด้วยความที่เพิ่นเป็นผู้มีปัญญาไหวพริบเร็ว รู้อยู่ว่าเจตนาร้ายของนางสิริมานี่ จ้องตาเขมึงมานี่ รู้จักแล้วว่าสิมาเฮ็ดหยัง เพิ่นอธิษฐานจิตขึ้นในใจของเพิ่นเลย หญิงคนนี้เป็นคนที่มีพระคุณต่อข้า หมายถึงนางสิริมา ที่ให้โอกาสกับผู้ข้าได้มาทำบุญกับพระศาสดา ตลอดทั้งหมู่เหล่าสาวก ขอบุญกุศลที่ผู้ข้ากระทำมา จงถึงแด่หญิงคนนี้นั้นด้วย หากว่าแม้นว่านางจะทำอะไรกับเรานี่ ขึ้นชื่อว่าหากเราโกรธ ขอให้สิ่งที่นางทำจงเป็นไปดังประสงค์แห่งนางที่ปรารถนา แต่ว่าถ้าข้าพเจ้าไม่โกรธนี่ แม้นว่าจะถูกน้ำร้อนลวก ไฟไหม้ แต่ไฟนั้นน้ำร้อนนั้นก็ไม่อาจสามารถทำอะไรตัวข้าได้นะ ด้วยสัจจะวาจาอันนี้เนี่ย ขอความสุขสวัสดีจงมีแก่นางสิริมาด้วยเถิด นั่นแม่นความบริสุทธิ์ใจเพิ่นแหม มาถึงมันเอาอีหลีติ มาฮอดมันเอากระบวยนั่นตักน้ำมันเนยใสนั่นนะ ที่เขากำลังเคี่ยวให้มันร้อน เทราดหัวลาว เทราดนางอุตรา แต่ว่าน้ำมันเนยใสกลับกลายเป็นสิ่งที่บำรุงผิวซาบซ่านเข้าไป เย็น นั่นแหละสัจจะ เข้าใจบ่ล่ะ สัจจะกับความบริสุทธิ์ บ่เห็นว่านางสิโกรธเกลียดกรีดกราดเร่าร้อนหยังบ่ พวก ข้าทาสบริวารของนางอุตราเห็นดังนั้น ฟ้าวรีบเข้ามา นางก็ตักอีกกระบวยหนึ่ง เทลงไปอีก เต็มหน้า แต่ว่านางบ่เคยโกรธเลย นางอุตราบ่โกรธ พวกข้าทาสบริวารเขาก็รุมตีเอาติ ถืกตีนเขานั่นแหละบาดนี่ ค้อนไม้ฟืนเขาตีเอา เจ็บแข้งเจ็บขาไปที่เขาเหยียบ ปานนั้นยังแล่นเข้าไปหุ้มเขาไว้อยู่เด้ นางอุตรานะ เข้าไปกอดว่า อย่าทำนาง อย่าทำนาง อย่าทำนางสิริมา เพราะสิริมานี่มีคุณกับเรา ทำให้เราได้เห็นพระศาสดา ทำให้เรานี่ได้ฟังธรรมของพระศาสดา นั่น ธรรมดาบ่ ขนาดเฮ็ดใส่เขาขนาดนั้นแล้ว นางสิริมานึกขึ้นได้เด้บัดนี้ เรียกว่าสำนึกได้ ยังดีอยู่เด้ สำนึกได้นั่น สำนึกได้ปุ๊บ โอ้ เฮาสิไป เฮานี่มีจิตประทุษร้าย เห็นบ่ มีจิตประทุษร้ายกับบุคคลผู้ไม่ประทุษร้ายกับเราขนาดนี้ เฮานี่เป็นคนเลวมากเลย คิดได้ ก็ลุกขึ้นมาขอโทษบัดนี้ ขอโทษนางอันอุตรานั่น นางอุตราก็เลยบอก ที่เราจะคิดร้ายกับบุคคลผู้ใดผู้หนึ่ง ทั้งมนุษย์และอมนุษย์ไม่มีเลย นั่น แต่ว่านางว่าขอให้นางอุตรานั่นน่ะ ได้โปรดอภัยโทษให้กับผู้ข้าได้บ่ ซั่น ถ้าบิดาของข้าอภัยให้ท่าน ข้าก็อภัยให้ท่าน นั่น ที่จริงนางบ่โกรธเด้ นางอุตราลาวบ่ได้มีความโมโหอิหยัง น้อยก็บ่มี นั่นแหละ เพราะว่าเพิ่นตั้งสัจจะพร้อม ตั้งสัจจาธิษฐานไว้ ถ้าเพิ่นโกรธแม้เพียงนิดเดียวเนี่ย ขอให้น้ำนี่จงทำลายเพิ่นให้มีอันเป็นไป นั่น แต่ว่าบ่มี นั่นแหละ มื้อสุดท้ายมานี่คือมื้อสุดท้าย พระพุทธเจ้าเสด็จเอง นั่น หรือว่านางอุตราเนี่ยบอก ถ้าบิดาของเราได้อดโทษให้ท่าน เราก็อดโทษให้ท่าน แต่นางสิริมาบอกว่า เราไม่ได้คุ้นเคยกับพระศาสดาของท่าน ก็เลยว่าเราจะเป็นผู้นำให้เอง นี่ พาเข้าไปอีกเด้ บ่ธรรมดาเลย นั่นแหละ ก็เลยแต่งของนั่นนี่เรียบร้อย มื้อใหม่มา รอจังหวะ พระพุทธเจ้าขึ้นอังคาสโดยอาหาร ถวายอาหารนั่นนี่แล้วเรียบร้อยเบิด รอจังหวะ พุทธองค์ก็ได้ฉันเสร็จเรียบร้อยแล้ว นางสิริมากับนางอุตราคลานเข้าไป ก็เลยเว้าเรื่องราวให้ฟัง ก็เลยเว้าเรื่องราวให้ฟังว่า มี เล่ามาแต่ต้นพุ้นเด้ ว่าได้จ้างหญิงนางนี้ หญิงคณิกางามเมืองนางนี้ เป็นจำนวนเงินถึง 10,000 กหาปณะ เพื่อให้มาบำรุงบริสามี เพื่อสิขอโอกาสได้ทำบุญทำทานกับพระศาสดา ได้มีโอกาสฟังธรรมมั่ง ตั้งแต่ย้ายเข้ามาอยู่บ้านหลังนี้ บ่เคยได้มีโอกาสพบหน้าพระศาสดา เพราะมันอยู่ในตระกูลอันเป็นมิจฉาทิฏฐินะ นั่นแหละ ก็เลยเว้าเรื่องราวตรงนี้ว่า นางสิริมาเนี่ยได้ใส่กระบวย ตักเนยใส่รดที่บนหัวของลูก แต่ว่าก็บ่เป็นอีหยัง ตักกระบวยที่สองรดที่ใบหน้าของลูก แต่ว่าก็บ่เป็นหยัง บ่เลยแต่สิริมาในขณะนั้นเธอคิด บ่แม่น อุตราในขณะนั้นเธอคิดเช่นไร บ่ได้ว่าคิดในขณะนั้นพระเจ้าข้านะ คิดมาตั้งแต่ต้นว่านางสิริมานี่ เป็นบุคคลที่มีคุณแก่เรา ทำให้เราได้ทำบุญทำทาน ได้พบพระศาสดา ได้พบสาวกแห่งพระศาสดา คิดมาแต่ต้นแรกแล้ว บ่ได้สิเพิ่งคิด นั่นสัจจะ เห็นบ่ ในขณะที่เขาราดก็คิดอย่างใดนะ หากข้าพเจ้าได้โกรธแม้เพียงแค่นิดหนึ่งน้อยหนึ่ง แม้เพียงแค่เม็ดทราย ขอให้น้ำร้อนหนึ่งจงทำลาย ให้ข้าพเจ้าจงมีอันเป็นไป แต่นี่ไม่เคยมีเลยนั่นแหละ พุทธเจ้าบอกว่า จังเพิ่นจังมีอันสุภาษิตไว้ นั่นแหละ ให้ทุกข์แก่ท่าน ทุกข์นั้นย่อมถึงตัว นั่น สิ่งใดจะยิ่งใหญ่เท่ากับสัจจะ เพิ่นก็เทศน์อนุปุพพิกถา เว้าเรื่องทาน เว้าเรื่องศีล เว้าเรื่องภาวนา อานิสงส์แห่งภาวนานางสิริมาบรรลุพระโสดาบัน นั่นแหละ นี่ความเป็นมาของว่าหญิง กาลี โสเภณี บรรลุธรรมได้บ่ บรรลุได้ นี่แหละ เพราะว่าเพิ่นกลับใจนะ ด้วยความเมตตาของนางอุตรา พระศาสดาว่า ที่ให้พระศาสดา แม้เราจะโกรธแม้เพียงนิดหนึ่งไม่มี เหมือนดังบุตรแห่งเรา บุตรีแห่งเรา หมายถึงนางอุตรา แม้อุตราก็เช่นกัน นั่น จั่งซั้นแล้ว เลยเกิดความลึกซึ้งซาบซึ้งในธรรมมา ก็บรรลุโสดาบันในตอนนั้นเลยแหละ นั่นแหละ แล้วก็เริ่มป่วยมาแต่พุ้นเด้ บัดนี้จั่งกลับเข้าไปสู่ช่องของเจ้าของเอง แต่ก็สอนหมู่สอนพวกในหั่นอีกหลายคนเติบอยู่ ได้บรรลุนำกัน นั่นแหละ หลังจากนั้นลาวก็เลิกอาชีพโสเภณีดอก แต่ว่าลาวก็ป่วยเด้ นั่นแหละ จึงบอกว่าให้ทุกข์แก่ท่าน ทุกข์นั้นจะถึงตัว และจงถึงตัว จั่งซั้น ที่ว่าบุคคลผู้มีความแผ่เมตตาอยู่เป็นเนืองนิตย์ ย่อมมีอานิสงส์ 11 ประการ นั่น บ่ว่าจะนอนหลับตื่นหรือไปในทิศทางใดก็ช่าง แม้มนุษย์และอมนุษย์ทั้งหลาย ย่อมรักใคร่ปรารถนาที่จะอยู่ใกล้บุคคลเช่นนั้น นอนหลับก็ฝันดีไม่ฝันร้าย หอกดาบร้ายแรงปืนไฟตลอดทั้งยาพิษ ไม่อาจสามารถทำอันตรายใดๆ กับบุคคลผู้มีความแผ่เมตตาอยู่เป็นเนืองนิตย์ นั่นแหละ 11 อย่างพุ้นละ นั่นแหละจั่งว่า ความจริงสิเฮาเป็นก็เป็นแบบนั้นแหละ จั่งว่าบ่มีอิหยังเฮ็ดหยังเฮาได้ดอก ว่าคำว่าที่จะประทุษร้าย หรือมีจิตคิดเบียดเบียนทำร้ายบุคคลผู้ใดผู้หนึ่งให้เสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ หรือใช้คำว่ามันทั้งมนุษย์และอมนุษย์เนี่ย มันบ่มีเลย มีความคิดเดียว ถ้ากูเอาคนเข้านิพพานได้โดยมือของกูเองเลย กูสิจับฟาดขึ้นเบิด แต่ว่านี่มันไม่ใช่ มันบ่เป็นธรรมชาติของมัน นั่นแหละ มันผู้ใดเฮ็ดอิหยังใส่ก็ซ่าง บ่เคยเป็นหยัง บ่เป็นหยัง ถึงว่าทุกคนมั่นใจในสัจจะ ความจริงของที่ตัวเองเป็นนั่นแหละ สัจจะมันบ่แม่นคาถา มันบ่แม่นอิหยังที่ว่าสิต้องเรียกร้องผู้อื่นเด้ สัจจะนี่คือเว้าความจริงออกจากใจของเจ้าของเอง ออกจากความรู้สึกจริงๆ ของเจ้าของเอง แม้กระทั่งนกขุ่มมันว่า นกขุ่มเท่าดุมเกวียน โอ้ย สมัยแต่กี้มันสิอยู่ในระหว่าง มันบ่แม่นเดี๋ยวนี้เด้ ถ้าสิบอกสถานที่ว่านกขุ่มนั้นเกิดอยู่ไส บ่แม่นช่วงรอยต่อระหว่างพระพุทธเจ้ากัสสปะกับพระโคตมะโดยซ้ำไป มันรอยต่อกับพระพุทธเจ้าวิปัสสีพุ้น อยู่พระธาตุพนมนั่น นั่นแหละหม่องนกขุ่มเกิดก็เลย แต่กี้มันเป็นป่าใหญ่ไฟไหม้ป่ามานั่นนะ ที่เพิ่นใส่สัจจะนะ เรียกว่าสัจจกิริยา ที่พวกเฮาสวดกันนะ วัตตกะปริตร อัตถิโลเก สีลคุโณ สัจจัง โสเจยะ เนี่ย ตัวนี้ ปีกทั้งสองของข้าพเจ้าก็มีอยู่ นี่ แต่บินไม่ได้ ขาทั้งสองของข้าพเจ้าก็มีอยู่ แต่เดินไม่ได้ นั่น มารดาและบิดาของข้าพเจ้าก็มีอยู่ แต่ได้บินหนีออกไปหาเหยื่อ หรือว่าหาอาหารมาให้กับเรา ขึ้นชื่อว่าความตายแล้วข้าพเจ้าก็กลัวอยู่ นี่ ไฟเจ้าเอ๋ย นี่ ขอท่านจงดับลงเถิด เพราะข้าพเจ้านั้นกลัวตาย เว้าสุดคำไฟมันก็ดับพึบลง จั่งซั้นแล้ว มันบ่ได้แม่นอิหยังที่แบบลึกลับซับซ้อน ต้องมีพิธี ต้องมีหยังเด้ บ่แม่นคาถาคาเถอหยัง แต่ว่าเป็นความจริงที่เจ้าของเป็น เรียกว่าสัจจะ อยู่ธาตุพนมนั่นแหละ อยู่กับโตหม่องธาตุตั้งอยู่เดี๋ยวนี้แหละ นั่นแหละ หม่องเก่ามันเด้ บ่แม่นหม่องใหม่ หม่องเก่ามัน จั่งว่าอิหยังสิสู้สัจจะ อิหยังสิสู้ความจริง จั่งว่าอัน บุคคลที่กล่าวตู่หรือมีความประทุษร้ายในบุคคลผู้ไม่ประทุษร้าย ผลกรรมอันเกิดจากการประทุษร้ายกับบุคคลผู้ไม่ประทุษร้ายเนี่ย เขาย่อมได้รับผลของกรรมนั้นๆ สืบไปเด้ เพิ่นยังเว้าต่ออยู่ว่า อภูตวาที นิริยัง อุเปติ เห็นบ่ล่ะ นั่นแหละ พวกเฮามั่นใจในตนเองโลด ว่าเฮาบ่มีจิตคิดร้ายกับไผผู้ใดผู้หนึ่ง บุคคลทำร้ายผู้อื่น ผู้มีจิตเมตตา จักว่าบุคคลผู้ทำร้ายผู้อื่น ผู้มีจิตเมตตา เมื่อแตกกายทำลายขันธ์แล้ว เขาย่อมลงสู่นรก อภูตวาทีนิยังอุเปติ แต่ก็การใส่สัจจะและความบริสุทธิ์อีก คือเรื่องของนางมาคันธิยะ เมียพระเจ้าอุเทน แล้วก็นางอัน อิหยังล่ะ ลืมชื่อละ นางหยังตัดสิน พระเจ้าอุเทนยิงธนูใส่ไหม โอ้ย ใครแน่ กูมีผู้ซอยแล้วนะ นอกนั้นซึ้งลึง ซึ้งลึง อันยกมือซื่อๆ เด้ บ่มีสมองนั่นก็เลย ตัดสินนั่นก็เลย ยกมือเนี่ยบ่จักครับเด้ บ่แม่นอันสิตอบให้เฮาเด้ จังซั่นแหล้ว นั่นแหละ นางมาคันธิยะ พระพุทธเจ้าเพิ่นสิไปโปรด พราหมณ์ทั้งสอง ทั้งผัวทั้งเมียนั่นแหละ ที่เป็นพ่อเป็นแม่ของมาคันธิยะ เพิ่นก็เทศนาเรื่องอสุภะอันนั่นแหละ ส่วนนี้สิยกนางมาคันธิยะให้พุทธเจ้า พุทธเจ้าก็เลยเทศน์ ดุจดังว่ากระสอบห่อขี้นั่นแหละ เพิ่นบ่เอา เลยผูกอาฆาตเพิ่นเลย อีห่านี่ แทนที่มันสิกลับใจ มันก็ธรรมดาเด้ แต่มันกลับใจ มันฟังนำเพิ่น มันก็บรรลุฮอดอรหันต์พุ้นเด้ แม่นธรรมดาเด้ นั่นแหละ สองผัวเมียเพิ่นบรรลุอนาคามีเด้บัดนี้ อันพ่อกับแม่ของนางมาคันธิยะ เศรษฐีอยู่หั่นอยู่นี่ ผู้ใดมาขอก็บ่ พ่อกับแม่ก็บ่เคยยก บ่ยกให้เลย บัดนี้เลยไปเสนอตัว ไปเป็นเมียพระเจ้าอุเทนนั่นแหละ ได้จังหวะได้โอกาส พระพุทธเจ้าเสด็จไปทางพุ้น หาวิธีกลั่นแกล้งจ้างคนมาด่าเพิ่นนั่นแหละ จ้างคนมาไล่เพิ่น ไปบิณฑบาตทางใดก็ เขาก็ไปโห่ เขาก็ไปไล่อยู่พอส่ำนั้น เสียงอึกทึกครึกโครม พระอานนท์ก็ชวนหนี พุทธเจ้าว่า ถ้าหนีไปเมืองอื่น แต่เขาไล่อีก เฮ็ดจั่งใด หนีไปอีกพระเจ้าข้า หนีไปเรื่อยๆ หนีไปอีกพระเจ้าข้า ไปเมืองนั้นก็ไล่ ไปเมืองนี้ก็ไล่ เฮ็ดจั่งใดเนี่ย พุทธเจ้าบอกว่าปัญหาบ่ได้มีให้หนี ปัญหามีไว้ให้แก้ เพราะปัญหาทั้งหลายนี่ ขอให้เป็นดุจดังว่าหินลับปัญญา ให้แก้ตามความเป็นจริง อะไรก็ช่าง ไม่อาจสามารถสู้สัจจะได้ ความจริงได้นี่ นั่นแหละ ก็เลยบ่ได้หนี เฮ็ดพระพุทธเจ้าบ่ได้ที่บาดนี่ ไปเฮ็ดสาวกเพิ่นที่นางสามาวดีกับหมู่สาวก กับหมู่อันบริวารเพิ่นเอง 500 หาวิธี หลายเรื่องหลายราวอยู่ดอก หาวิธีสิฟ้องอันพระเจ้าอุเทนผัวเพิ่นน่ะ หาเรื่องว่า นางอันสามาวดีเนี่ยมักพระพุทธโคดม ก็ฮู้อยู่แล้วนางสามาวดี ลาวเป็นโสดามาแต่เกิดพุ้น ลาวบ่ฆ่าสัตว์มาแต่เกิด ทำท่าได้ไก่มาเนี่ย ทำท่าเอาไก่เนี่ย เอาไก่เป็นๆ บ่แม่นไก่ตาย บอกว่าอัน ให้อันฆ่าไก่นี่ ถวายพระราชาแหน่เด้อ ลาวก็บ่เฮ็ดแล้ว ลาวเป็นโสดาบันอยู่แล้ว ลาวก็ปฏิเสธบ่เฮ็ด นี่ ก็มาฟ้องผัว นางมาคันธิยะมาฟ้องผัว ฟ้องพระเจ้าอุเทน พระเจ้าอุเทนก็ฟังไปซั่นล่ะซะก่อน เห็นปะ บาดมื้อใหม่มาคันว่า มื้อใหม่มาเอาไก่ตายเด้ บาดนี้ไปให้ลาวเฮ็ดกับข้าว ในอันวังเฮานี่ ในประเทศเฮานี่ ผู้ใดเฮ็ดอาหารแซ่บที่สุด เนี่ย มันแถลงอีห่าน อีมาคันธิยะนั่น มันแถลง มันเสแสร้ง แต่ว่า โห ผู้ใดสิฝีมือดีเท่ากับนาง ไอ้สามาวดีเลยว่าซั่น นั่นแล้ว แต่มันเปลี่ยนแผนที่มันนะ บอกว่าพระเจ้าอุเทน ให้เอาไก่นี่ ให้เธอเฮ็ดอาหารไปถวายสมณะโคดม ก็ไก่ตาย เขาก็เฮ็ดตัวบัดนี้ ตอนเอาไก่เป็นมาว่าสิให้เฮ็ดกษัตริย์ แม่นว่าให้ผัวเพิ่นนั่นน่ะ เพิ่นก็บ่เฮ็ด เอาของเพิ่นบ่ฆ่าสัตว์ หาวิธีเห็นบ่มันหา ก็ไก่ตาย เขาแกงแล้ว เขาก็ดีใจแล้วเนาะ เขาก็นึกว่าพระเจ้าอุเทนสั่งเขาว่าให้ไปใส่บาตรให้พระพุทธเจ้า แม่นบ่ล่ะ เขาก็ฟ้าวเฮ็ดก็อย่างแซ่บแล้ว เขาเฮ็ดแซ่บอยู่แล้วเนาะ ตามเราเคยกินเนาะ ตัดสิน อย่างแซ่บว่าซั่น ก็เว้าไปจั่งซั้นแหละ สุดท้ายก็ไปแล้วก็ไปถวายพระพุทธเจ้ามื้อหนึ่ง สองมื้อ สามมื้อเข้า มันก็เล็งเบิ่งบัดนี้ พระเจ้าอุเทนก็เริ่มคล้อยตามเด้ เชื่อบ่ได้ ก็ฮู้อยู่แล้วว่าอีนี่มันเป็นคนแถลง เสแสร้ง อีห่านี่ มาคันธยะนี่ ด่างใดก็คือเก่าล่ะ มันอยู่ในนรกพุ้น เอาไปมาเลยเชื่อตี้ จนใช้เวลาเป็นเดือนเป็นหยังละ สุดท้ายแล้วก็ว่า มื้อนี้มันถึงคิว เมียเพิ่นมีสามเนาะ มีสี่พุ้นละ มีใหญ่ๆ นั่นน่ะ มื้อนี้มันถึงคิว สิไปนอนนำนางสามาวดี เขามีมเหสีใหญ่สี่ แต่ถึงคิวสิไปนอนนำสามาวดี แต่ว่ามาคันธยะนี่แถลง เสแสร้ง ก็เลยบอกว่าเมื่อคืนน่ะ ผู้ข้าฝันบ่ดีเด้พระเจ้าข้า อยากไปเป็นหมู่ ขอให้เข้าไปนำได้บ่ แต่แท้มันไปเอางูนั่นน่ะ อยากบอกงูเห่า มันหักแข้วออกแล้ว มันให้อามันน่ะ อามันน่ะหักแข้วออกแล้ว แล้วเอาไป พระเจ้าอุเทนมักเล่นพิณ เอาไปใส่ไว้ในช่องของพิณเลยซั่น แล้วเอาแนวปิดไว้ หาวิธีปิดไว้ แล้วทำท่าถือไป มันเป็นผู้พายไปเอาเองบุ มันย้านแผนมันแตก สุดท้ายครับ เพิ่นก็เข้าห้องไป เข้าไปห้องกับนางสามาวดี ผู้นี้ก็เดพิณให้ พอแต่เดพิณให้ มันก็อาศัยจังหวะดึงอันที่ปิดปากพิณออก จักบ่ล่ะ งูก็คาดลาดออกมาติ เห็นบ่ล่ะ จั่งซั้นแหล้ว ท่านก็โมโหขึ้นใหญ่ๆ ว่านางสามาวดีวางแผนฆ่าเพิ่น เพราะว่าได้ปันใจให้กับพระโคดมแล้ว เห็นบ่ล่ะ จั่งซั้นติ ปันใจให้พระโคดมจั่งซั้นจั่งซี้สารพัด สมแล้วล่ะ กับมาคันธยะบอกว่าฝันบ่ดี เฮาบ่น่าไว้ใจเธอเลย สารพัด แต่ว่าสุดท้ายมายามมื้อเช้าก็เลยว่าสิสั่งประหารนั่นเอง ตลอดทั้งหญิงบริวาร พระเจ้าอุเทนนี่เป็นคนเก่งธนู เป็นคนเก่งธนู ส่วนบริวารทั้งหลายเขาก็มาผูกใส่หลักประหารเลยเบิดแหละ พวกนั้นสิฆ่า สิตัดคอ พวกนั้น ช่วงนั้นสามาวดี พระเจ้าอุเทนสิยิงเองนะ นั่นแหละ เพิ่นก็บอกหญิงบริวารของเพิ่น พวกเธอทั้งหลายจงอย่าประมาท เขาโสดาบันเบิดบาดนี้ อันพวกเป็นบริวารเพิ่นเองอะนะ โสดาบันเบิด เธอทั้งหลาย จงแผ่เมตตาและอุทิศผลไปให้กับพระเจ้าอุเทนตลอดทั้งนางมาคันธยะเถิด เขาเจ้าก็เรียกว่าเข้าสู่ปฐมฌานนั่นแหละ เรียกว่าระลึกรำพึงถึงคุณงามความดีต่างๆ แล้วก็อุทิศไปให้แก่ว่าขอให้พระเจ้าอุเทนตลอดทั้งตระกูล ตลอดทั้งนางมาคันธยะ ให้มีความสุขจั่งซั้นจั่งซี้สารพัด พวกนั้นก็บ่ทันได้ แต่ว่าพระเจ้าอุเทนสิเอาธนูนั่นน่ะ ยืดธนูออกอย่างไง เล็งไปตรงที่ตรงกลางใจหัวใจของนางสามาวดี ปล่อยลูกธนูกันไป แต่ว่าด้วยอานุภาพแห่งการแผ่เมตตา เห็นบ่ กับความบริสุทธิ์ใจ สัจจะกับสัจจะ กับความบริสุทธิ์ใจ กับสิ่งที่เพิ่นอุทิศบุญหรือแผ่เมตตาให้นั่นเอง ธนูแม้นว่าบ่มีหัวใจแท้ๆ ธนูนั้นวิ่งกลับคืนมาเสียบพระเจ้าอุเทนเอาเองนั่นบ่ พอระลึกนึกได้ พอแต่ระลึกนึกได้ว่านางอันนี้อิจฉาหมู่มาตลอดอะ บ่ว่าแต่นางอันนี้ สามาวดีแต่เพียงผู้เดียว มันไล่ไป ไล่ไป ไล่ไป ก็เลยนึกได้ เฮานี่ได้ทำกรรมชั่วช้าเลวทรามเสียแล้ว ลูกธนูบ่มีหัวใจแท้ๆ บ่แม่นคน เฮานี่มันเลวยิ่งกว่าคนอีกนะ แต่นี่หมายถึงลูกธนูกลับคืนมาเสียบเจ้าของได้ มันมาเอาเอง มันมาเอาเองก็โดยอำนาจของหมู่เทวดาอินทร์พรหมเฮ็ดนั่นแหละ เพราะว่านางเป็นคนทำบุญแผ่เมตตาอุทิศนั่นนี่ให้อยู่แล้ว นะ คิดได้ ก็เลยจะเข้าประคองตัวเองเข้าไป ไปกราบที่แทบเท้าของนางสามาวดี นางสามาวดีแล้วก็อภัยให้คือเก่า เมื่ออภัยให้แล้ว แล้วซ้ำยังอธิษฐานจิตเนี่ย อธิษฐานโดยเมตตาตัวนี้ ถ้ามีพิษในลูกธนูอาบยาพิษตรงนี้ ขอให้พิษนั้นจงหาย แล้วก็ถอนลูกศรออก แล้วก็บ่เป็นหยังเลย เขาเจ้าอุเทน นั่นแหละจั่งสำนึกได้ แต่ว่ามาขัตติยะมันก็งาม ก็บ่ทันได้ปากอีหยัง ฮู้อยู่บัดนี้ว่าเป็นแผนของไผ ฮู้ แต่ว่าทำเพิกๆ เฉยๆ ไป เพราะสิจับเอาได้กับพวกร่วมกระบวนการพร้อม นั่นแหละ มื้อหนึ่งเกิดกบฏชายแดน ได้ออกไปสู้รบอยู่ชายแดน เนี่ย ก็เลยจัดแจงนั่นนี่ไว้ นางมาขัตติยะมันได้โอกาสดี มันไปหาพี่น้องมัน อาวมัน มันไปหาอาวมัน อาวมันก็ชื่อว่ามาขัตติยา อันนี้ก็ชื่อว่ามาขัตติยะ เห็นบ่ ได้โอกาสจังหวะพากันปิดล้อมวังหลังนั้น ปิดล้อมวังหลังนั้น ใส่น้ำมันเข้าไป ซัดเข้าไป เผา นั่นแหละ เผานางมาขัตติยะนี่ เผานางสามาวดีนี่ กับบริวาร 500 คน ตายทั้งเป็นเบิด แต่ว่านางเป็นผู้มีสติมั่นคงตลอดเลย บ่เคยเผลอสติ บอกพวกว่า แม่หญิงทั้งหลาย สหายเอ๋ย เพื่อนเอ๋ย พวกเธอจงอย่าพากันประมาท จงระลึกนึกถึงธรรมอันพระศาสดาได้ทรงสั่งสอนพวกเราเอาไว้แล้วเถิด บางองค์ก็ระลึกถึงธรรม บางองค์ใจขาดปุ๊บก็ได้อรหันต์ไปเลย บางคนก็เข้าสู่อนาคามี บางคนก็เข้าไปสู่สกิทาคามีไปเลย เนี่ย นั่นแหละ ทั้ง 500 นั่นแหละ แล้วพากับไฟก็ไหม้ตายไปนั่นแหละ พระเจ้าอุเทนกลับมาที่บาดนี่ ฮู้ว่า ฮู้อยู่ดอกในใจ แต่ว่าอยากจับเอาเบิดทั้งพวง อยากเอาทั้งแก๊งมันเลยนั่นนะ กลับมา ที่คิดถึง ก็คิดถึงนางสามาวดี คิดถึงแฮงคือกัน แต่ว่าอดกลั้นเอาไว้ ก็เลยหาวิธีว่า มื้อหนึ่ง ทำท่าเป็นอารมณ์ดีมาจั่งใดล่ะ เลยบอก หญิงในเมืองทั้งหลายนี่ อันเป็นมเหสีของเรา ไผน้อเป็นคนซื่อสัตย์แก่เรามากที่สุด มาขัตติยะเสนอโตขึ้นเลย ผู้ข้านี่เด้ นั่น ได้รักษาชีวิตพระองค์ไว้ ตอนที่นางสามาวดีเอาพิณ แล้วก็แอบเอางูใส่ในพิณให้มั่ง ผู้ข้าก็ได้เตือนในความฝันให้แล้ว ก็ผู้ข้านี่เด้ บอกความลับว่า นางสามาวดีปันใจให้กับพระโคดมว่า เอ๊ะ แสดงว่ากรรมอันนั้นเฮ็ดให้นางสามาวดีถูกไฟไหม้ แสดงว่าบาปกรรมของเธอนะ สิบาปกรรมของเธออีหยัง ผู้ข้านี่ลงมือเผาเองว่ะ นั่นเห็นมันออกมาแล้ว ก็เลย พระเจ้าอุเทนก็ทำท่าว่าคือกันละบาดนี้ โอ้ เดี๋ยวสิให้รางวัล เดี๋ยวสิให้รางวัล บ่มีผู้ใดซื่อสัตย์กับเฮาเท่ากับเธอเลย ญาติพี่น้องเธอมีเท่าใด แล้วผู้ใดเป็นผู้ทำคุณงามความดีอันนี้ ให้เธอไปเรียกมาให้เบิด เห็นบ่ล่ะ เพิ่นก็ไปเอิ้นอาเพิ่นมา อานี่เป็นผู้ลงมือจุดไฟเผา อานี่เป็นผู้นั้นผู้นี้ ก็เว้าไป เว้า เอามาให้เบิดเด้อ เอามาให้เบิด บัดนี้ผู้บ่แม่นญาติ ผู้บ่มีส่วนร่วม ก็เอาเงินจ้างเขาว่าเป็นญาติแหม โคตรซวยบ่มึงบาดนี้ หมู่เดียวกัน แต่ว่าบ่ได้มาฮู้จักหยังนำ ก็เลยอยากได้รางวัลเด้ซั่น ก็จ้างเขาหั่นน่ะ ด้ามหนึ่งกหาปณะ สองกหาปณะ บาทหนึ่ง 2 บาท เอ้ย มึงเอิ้นเอากูนี่เด้อ มึงเอิ้นเอากูนี่เด้อนะ บ่ยากดอก เพิ่นก็ไปรับสินบนนำเขาอีกเด้ จ้างมาเป็นญาติ เห็นบ่นี่ เสียรวบรวมมาทั้งเบิดตี้บัดนี้ อาผู้ข้าเป็นผู้ลงมือเผา ผู้นี้เป็นผู้เฮ็ดนี่ ผู้นี้ไล่ไปเด้ บอกรายละเอียด บาดสุดท้ายแล้วก็ให้ทหารจับซ้ำ ทหาร พวกเสนามาตย์ทั้งหลายนั่นน่ะ จับมัดศอกไว้ เรียบร้อยก็พูนแล้ว เอาไปลานประหารกลางแจ้งตี้ พวกญาติทั้งหลาย แล้วก็บ่แม่นญาติก็ซ่าง มึงสิมาสารภาพอิหยัง มึงไปจ้างเขามาว่า มึงอยากเป็นญาติแล้ว เขาก็ประหารมาเรื่อย ประหารมาเรื่อยตี้ ส่วนนางมาคันธียะนี่ พระเจ้าอุเทนทอดเนื้อเจ้า ปาดเอาเนื้อเด้ ปาดเอาเนื้อแขนเนื้อต่างๆนั่นแหละ มาทอด แล้วยัดเนื้อเจ้าของเองให้กิน ว่าลาวแค้นว่าล่ะ ซั่นล่ะ แล้วอีกอย่างหนึ่งก็คือบาปกรรมตัวเองนำนั่นแหละ กินเนื้อเจ้าของที่เขาปาดเอาเนื้อแขนเนื้อขามา เขาก็ฝังลงเครื่องตัวเด้ ปาดแล้วก็ทอดเนื้อเพิ่นเองนี่แหละ แดกเข้าไปในปากมันล่ะ ให้มันหย่ำ จั่งซั้นล่ะ นี่คือพระเจ้าอุเทนเฮ็ด เพิ่นยังบ่ได้ฮู้จักว่าเพิ่นมีความผิดหยังเด้ เพิ่นยังรำพึงรำพันอยู่เด้ ว่าเฮามีความผิดหยัง เฮาเป็นคนจงรักภักดีกับพระเจ้าอุเทน เฮาเป็นคน บ่มีผู้ใดที่จงรักภักดีแก่จั่งซั้น ทั้งเคียด ทั้งแค้น ทั้งหยัง นั่นแหละ สุดท้ายแล้วพระเจ้าอุเทนน่ะจุดไฟเผาทั้งเป็นเด้ ปาดเนื้อปาดหนังเด้ ปาดมาแฮงแล้ว ปาดมาทอด ทอดแล้วแดกใส่ปากมันนั่นล่ะ เผาทั้งเป็น นั่นแหละ นี่เห็นบ่ เฮ็ดกับเขาแนวใดก็ได้แนวนั้น เอาเฟืองมาเผาติ บ่ได้ให้ตายง่ายเด้ เผาอูด เพราะนั้นมันสิตายเด้ เขาเอาออกใหม่อยู่ เพราะเท่านี้ มันก็รำพึงรำพันแต่พอมันนั่นแหละ คิดถึงพวกนางสามาวดีก่อนสิตาย จักสิสำลักควันแหน่ จักสิหยังแหน่เนาะ แล้ว สุดท้ายก็ตาย พระพุทธเจ้าปานนั้นยังอันเมตตาอยู่เด้ เกิดกลายเป็นพุทธนิมิตมาปรากฏขึ้น พอให้นางระลึกนึกได้ แล้วขอขมากรรม อนันตริยกรรมมันทำแล้วล่ะ เพราะมันฆ่าพระอริยะโสดาบันขึ้นไปแล้ว แม่นบ่ อนันตริยกรรมมันเฮ็ดแล้ว แต่พระพุทธเจ้ายังมีความเมตตา ปรากฏพุทธนิมิตเกิดขึ้น ความหมายของเพิ่นน่ะ เพิ่นสิสื่อว่า ให้ขอขมาพระรัตนตรัย ให้ขอขมาพุทธเจ้า พุทธเจ้าก็สิทำนิทัณเหทนกรรมให้ เหมือนกันกับเทวทัต เทวทัตมันยังสำนึกได้แม่นบ่ล่ะ สำนึกได้นะ ถึงพุทธธรรมสงฆ์ได้แล้ว นี่เปลี่ยนจากมิจฉาทิฏฐิเป็นสัมมาทิฏฐิ โดยการถวายกระดูกข้าง ขณะนั้นแผ่นดินก็ดึงปึ๊ดลงไป แน่ กรรมอันใดได้เฮ็ดไปแล้ว มันก็คือเก่า มันแก้บ่ได้แล้ว อนันตริยกรรม อันนี้ก็เพิ่นสิให้แก้ตัวนี้ แก้ความเห็นผิด แก้มิจฉาทิฏฐิ แต่ว่ามันบ่ว่าติ มันเหลียวเห็นหน้าพระพุทธเจ้าเป็นนำบักห่านี่แหละมันว่า ธรรมดาบ่ หนักกว่าเก่าอีก โอ้ย อีห่ามึงเอ้ย แทนที่มึงสิลงนรกส่ำหนึ่ง มึงเสือกลงแสนพระพุทธเจ้าพุ้นน้อวะ เลยหนักกว่าเก่า เพราะพวกบริวารทั้งหลายแล้วกับนางสามาวดีทั้งหลาย มีแต่พระอริยะเจ้าเด้นะ นั่นแหละทำอนันตริยกรรม ฆ่าพระอริยะเจ้า บางองค์เพิ่นบรรลุอรหันต์เด้ ในขณะที่พิจารณาใคร่ครวญก่อนสิสิ้นใจ นั่นแหละ จั่งซั้นเป็นอรหันต์หลายอยู่เด้ บางพวกก็เป็นอนาคามีเด้ บาดบางนี่ก็ได้สกิทาคามี จั่งซั้นแล้ว เขาบ่มีอาฆาตเด้ล่ะ เงยหน้าขึ้น พุทธเจ้าปรากฏพุทธนิมิตขึ้น แทนที่มันสิขอโทษขอขมา แล้วก็เปลี่ยนจากมิจฉาเป็นสัมมาทิฏฐิได้ก่อนมันสิตาย มันเสือกว่าเป็นนำบักห่านี่แหละว่าซั่น นั่นแล้ว เขาก็สุมไฟใส่คือกันที่บัดนี้มันเผาเขาเนาะ พระเจ้าอุเทนก็สั่งเสนาอามาตย์สุมไฟใส่มัน ตายอย่างทรมานเหมือนกันนั่นแหละ เลยหนักเลย นั่นแหละจึงบอกว่าให้ทุกข์แก่ท่าน ทุกข์นั้นย่อมถึงตัว ทุกคนมีโอกาสแล้ว แต่ว่าไม่เคยให้โอกาสตัวเอง จั่งซั้น จั่งว่าพวกเฮาเฮ็ดหยังก็ซ่าง ให้ถือความซื่อสัตย์ สัจจะ หมายถึงซื่อสัตย์กับตัวเองตามความเป็นจริง แล้วก็สัจจะหรือสัจธรรม ซื่อสัตย์ต่อความเป็นจริงกับโลกนี้ กับทุกๆคนที่เฮาเฮ็ด บ่ว่าสิเป็นทั้งในอดีต และกับปัจจุบัน เฮาสิเว้าเรื่องอดีต เฮาก็เว้าเรื่องที่มันเป็นความจริง ความจริงไปตลอด ตลอด สัจจะตัวนี้สิกลับมารักษาเฮาเอง เดี๋ยวจึงว่าเน้นให้ทุกคนเด้อบริสุทธิ์ใจ พยายามให้รักผู้อื่นเสมอตน รักตนเสมอผู้อื่น บ่คิดทำร้ายและเบียดเบียน ตลอดทั้งมนุษย์และสัตว์นั่นแหละ หรือทั้งมนุษย์และอมนุษย์ทั้งหลาย ให้เสียหายชีวิตและทรัพย์สิน บ่ให้มี อย่าเฮ็ด เพราะทุกอย่างที่เรากระทำออกไป ล้วนแล้วแต่กลับคืนมาหาเราเหมือนเดิม มันบ่ไปไส มาหาเฮาคือเก่าเด้ ยังไงทุก เน้น แม่นว่าพวก บ่ว่าดีบ่ว่าเลวแหม มันก็คืนหาเฮาแหม แล้วเฮาสิเอาอีหยังกับมัน ทั้งเลวและดีนี่ เฮาสิบ่เอา อยากว่า ทรงอารมณ์อันเป็นกุศลไปเรื่อย ทรงฌานไปเรื่อย เจริญฌานไปเรื่อย เฮ็ดไปเรื่อย มันเต็มของมัน มันเป็นของมันดอก โดยที่เฮาบ่อยากเป็น อย่าลืมคำสอนพุทธเจ้าทุกๆพระองค์ เน้นสัพพะปาปัสสะ อะกะระณัง กุสะละสูปะสัมปะทา สะจิตตะปะริโยทะวะนัง เอตัง พุทธานะ สาสะนัง พระศาสดาสัมมาสัมพุทธเจ้าทุกๆ พระองค์ ย่อมสอนอย่างนี้ ย่อมแนะนำอย่างนี้ จงทำจิตให้ขาวรอบ ปลอดจากอกุศลทั้งปวง แล้วยังกุศลให้เกิดเถิดนี่ เมื่อเฮาทรงอารมณ์มันเป็นกุศล หรือทำสิ่งใดก็ช่างที่เป็นบุญเป็นกุศล จับหน้าเดียวเลย โดยบ่ต้องหวังอิหยังเลย นี่แหละ เมื่อถึงเวลามันเต็มแล้ว มันก็เป็นของมันเองครับ แม่นบ่จักเป็นก็เป็น บาดนี้ จั่งซั้นแหละ เราจั่งเน้นย้ำให้ทุกๆ คนนะ มีความซื่อสัตย์กับเจ้าของ แล้วก็ซื่อสัตย์กับผู้อื่นพร้อม ก็เบิ่งเอานำ บุคคลที่ควรปลอบก็ปลอบ บุคคลผู้ควรขู่ก็ขู่ บุคคลผู้ควรข่มก็ข่ม ให้ดูคนด้วย บาดนี้ การอภัย ถ้าถึงสามครั้งแล้ว นั่นหมายถึงว่าไม่ต้องให้อภัย เข้าใจบ่ล่ะ แต่ว่าเฮาหลีกเลี่ยงออก เพราะบุคคลทั้งหลายเหล่านั้นจะกลับมาเป็นภัยแก่เราเอง ธรรมดาแล้วพระพุทธเจ้าสิเว้าสองเทื่อเด้อ เพิ่นให้อภัยสองเทื่อ เทื่อที่สามบ่มี ไล่หนีโลด จั่งซี้นะ บ่เทียบ แต่ว่าสิว่าหยังเด้ พระพุทธเจ้าให้อภัยตลอดนั่นแหละ เฮาบ่ให้แม่งเด้อนะ ศูนย์ว่ะ ที่จริงมันบ่มีกับไผดอกนะ แต่คำพูดภายนอกต้องอย่างหนึ่ง เพิ่นจึงบอกว่าบุคคลที่ควรข่มก็ต้องข่ม บุคคลที่ควรปลอบก็ต้องปลอบเด้ เป็นจั่งซั้น ในคำเว้า ความจริงในคำเว้าพุทธเจ้านี่ เพิ่นสิเว้าเกี่ยวกับการให้อภัย หรือว่าบอกเหตุให้ผู้นั้นเลิกหยุด สองครั้งเท่านั้น ไม่มีครั้งที่สาม ถ้าเว้าครั้งที่สาม ผู้นั้นสิหัวแตกเกล็ดเสี้ยงโลด เลือดแตกดังทางออกปากโลด หยังก็ดี จั่งซั้น เพิ่นสิเว้าสองเทื่อ เทื่อที่สามเพิ่นบ่เว้า อันแหละ เป็นอุปนิสัย เป็น เรียกว่าพุทธวิสัย เป็นแบบนั้น คือเพิ่นเว้าเรื่องภิกษุไม่บริสุทธิ์ เพิ่นลง เรียกว่าลงอุโบสถ สมัยนี้เฮาว่าเอิ้นว่าอุโบสถ แสดงปาฏิโมกข์ พุทธเจ้าแสดงเพียงครั้งเดียว แสดงปาฏิโมกข์ เพื่อเป็นสังฆกรรมในการประชุมให้เกิดความสามัคคีแก่หมู่สงฆ์ หมู่คณะสงฆ์ทั้งหลาย พระพุทธเจ้าเป็นผู้แสดงก่อนทีแรก ตอนนั้นบ่มีอิหยัง มีแต่พระอรหันต์เบิด ต่อมาภิกษุหลายแล้ว หลายเข้า หลายเข้า บัดนี้ภิกษุนั้นบ่แสดงความบริสุทธิ์ บ่แสดงอาบัติ เข้าใจบ่ล่ะ อยู่ในศาลากุณฑาคารของนางวิสาขา ตอนภิกษุองค์หนึ่งนิ่ง บ่ยอมแสดงตน พู้นพากัน เรียกว่าตั้งแต่ 4 โมงพู้นไป ฉันแล้ว 4 โมงแล้ว เที่ยงแล้ว พระอานนท์ก็ถาม ตะเว็นถึงหัวแล้วพระเจ้าค่ะ เพิ่นก็นิ่ง บ่าย 2 แล้วพระเจ้าค่ะ ภิกษุไม่บริสุทธิ์ ฮอด 6 โมงอีก ค่ำแล้วพระเจ้าค่ะ ตอนนี้ตะเว็นค่อยลับแผ่นดินไปแล้ว ภิกษุไม่บริสุทธิ์ นั่น ครั้งที่สามบ่ปากเด้ เอ๊ะ บัดนี้ พระที่เพิ่นเขาเจ้ารอลง รอฟังอยู่หั่นน่ะ เขาเจ้าก็มีเครื่องอยู่ของเพิ่นเนาะ บางองค์ก็อยู่ในฌาน 1 2 3 4 มั่ง บางองค์เข้าสู่สมาบัติ 8 บางองค์ก็อยู่ในหลายๆ วิหารธรรมที่เขาเจ้ามี บางองค์ก็อยู่ในสุญญตวิโมกข์ บางองค์ก็อยู่ใน นั่นแหละ แล้วแต่เครื่องอยู่ของเพิ่น แต่ส่วนมากคือการทรงฌาน เขาเจ้าอยู่ด้วยการทรงฌาน ทั้งเบิด แต่แม้กระทั่งพระโมคคัลลา ทั้งเบิดนั่นแหละ อยู่ในสองมั่ง อยู่ในสามมั่ง เพราะเขาเจ้าบ่เข้าเด้ ถ้าเข้ามันสิตัด รู้จักบ่ล่ะ สองมั่ง สามมั่ง หนึ่งมั่ง สองมั่ง สามมั่ง เล่นกลับไปกลับมากลับมากลับไป หนึ่ง สอง สาม หนึ่ง สอง สาม จั่งซั้นน่ะ องค์ก็อยู่ในสุญญตาวิโมกข์ คือพระสารีบุตรจั่งซี้ อยู่กับความว่าง ตาก็เห็นอยู่นี่แหละ หูก็ได้ยินอยู่นี่แหละ แต่ว่าว่างจากสิ่งที่มี ว่างจากสิ่งที่เห็น ว่างจากสิ่งที่ได้ยิน พระโมคคัลลาเพิ่นก็สงสัย ที่เพิ่นเลยออกมาตรวจสอบวาระจิต เบิ่งไปแล้ว ปึ๊กเข้าใส่องค์นั้นแหละ โอ้ย พระพุทธเจ้าอุตส่าห์เว้าถึงสองเทื่อแล้ว กาลเวลาก็ผ่านมาจนว่าสิ 6 ทุ่มแล้ว บอกภาษาเฮา นี่มันเป็นมัชฌิมาแล้วนี่ หมายถึงกลางคืนที่มันเป็นเที่ยงคืนแล้ว ความหมายถ้าว่าบ้านเฮา เพิ่นก็เลยใส่ฤทธิ์ของเพิ่น เปิดประตูเปิงออก เอาแขนข้างหนึ่งหิ้วภิกษุองค์นั้น ใส่ฤทธิ์เดชพุ้น ฟาดออกไปเดียวพุ้น กิ้งกุ้นออกไปทางพุ้น ก็เลยมีเท่านั้นแหละ เพราะศาสนาของพระพุทธเจ้าโคดมเฮามีการแสดงปาฏิโมกข์ครั้งเดียว ครั้งเดียว ครั้งต่อไปเพิ่นให้ลงกันเอง นั่นแหละ เพราะว่าความบริสุทธิ์ของเพิ่นนี่ ถ้าเพิ่นแสดงปุ๊บ ภิกษุองค์นั้นสิหัวแตกเจ็ดเสี้ยง จักว่าล่ะ พุ้นนางยักษ์มันถือกระบองไว้แต่ทุบหัวละ คือบ่มีความเคารพพระศาสดาจั่งซั้น คือบ่ พระพุทธเจ้าอยู่ต่อหน้าแท้ๆ นี่ มึงเป็นหยังจั่งบ่ขอขมาเพิ่น มึงเป็นหยังจั่งบ่แสดงความบริสุทธิ์กับเพิ่น แม่นบ่ล่ะ ยักษ์มันถือกระบองถ่าอยู่ จั่งซั้นแหละ นั่นแหละ ด้วยความเมตตากรุณาของพระองค์เอง บ่ยอมแสดง เห็นบ่ แล้วก็บ่ยอมเว้าครั้งที่สามอีก แต่ว่าผู้อันเคยรับใช้เพิ่นก็เลยฮู้จักอุปนิสัยของเพิ่น ฮู้จักอุปนิสัยนี่ พระพุทธเจ้าเป็นแบบนี้ เพิ่นสิเตือนแค่สองครั้ง ครั้งที่สามไม่มีเลยนะ ก็เลย บ้า กูต้องตรวจเบิ่งนะ พระโมคคัลลาตรวจสอบ เห็นแล้วก็ปึ้งไว้พุ้นละ นั่นแหละ มีเท่านั้น เป็นปัญญาธิกะของพระพุทธเจ้านี่ลงเทื่อเดียว แต่สัทธาธิกะลงสองเทื่อ แต่วิริยะธิกะลงสามเทื่อ เป็นลักษณะคล้ายกันเบิด บ่ได้เทศน์ซุมื้อคือพระพุทธเจ้าโคดมเด้อ อันอื่นๆ นั่นนะ 5,000 ปีเทศน์เทื่อหนึ่งก็มี 10,000 ปีเทศน์เทื่อหนึ่งก็มีเด้ เพราะอายุเขาเจ้ายืน แต่มันมีแต่คนดีเนาะ สุว่าสมัยของพระศรีอริยะเมตไตรจั่งซี้ 5,000 ปีแสดงธรรมเทื่อหนึ่ง ยังคนมันดีอยู่แล้ว บ่หาแต่เว้าหลาย จัก แสดงว่าสมัยเฮานี่มีแต่คนเลวๆ เนาะ เลยได้ต้องเทศน์ซุมื้อ แล้วหมู่สงฆ์สาวกก็ซอยกันเทศน์ซุมื้อคือกัน บ่ธรรมดาเด้ เทศน์แล้วเทศน์อีกอยู่ เทศน์แล้วก็ซ่างแม่งคือเก่า แม่นบ่ซั่น มันมึนมันหนาอีหลีเด้ เนาะ เนาะป่า จั่งซั้นแหละ นั่นแหละ หลายๆ อย่าง บ่ว่าเฮาสิทำดีหรือเลว ล้วนแล้วแต่เป็นสมบัติภายในใจของเฮาทั้งเบิด เพราะทุกอย่างออกจากใจเด้อ ออกจากความรู้สึกจริงๆ เพิ่นเลยเอิ้นว่าเจตนา ก็ว่า เจตนาก็ว่า ใจเป็นใหญ่ ใจเป็นประธาน สำเร็จได้ด้วยใจ ด้วยจิตเจตนานี่เอง แม่นกรรมอันใดที่เฮาบ่ทันได้ออกไปทางวาจาและกายนี่ เฮาคิดไว้แล้ว คือเฮาโมโหให้คน เฮาจะฆ่าคนนี่เนาะ สูนให้เขาฮึบๆ อยู่นั่นแหม แม่นบ่ล่ะ นั่นแหละมันเป็นแล้วเด้นั่นน่ะ แล้วมันก็ฝังไว้ในนี่ บ่ซั้นเพิ่นสิบอกให้เฮาพยายามทรงอารมณ์มันเป็นกุศลบ่ อกุศลจะไปคิดถึงมันเถอะ เนี่ย จงทำกุศลซะ กุศลกรรมบถ 10 ก็มี ชักชวนคนมาฟังธรรม ชักชวนคนมาสวดมนต์ ชักชวนคนมาทำความดี กวาดบ้านลานวิหารเจดีย์ต่างๆ หรือเป็นสะพานบุญหยังก็ว่าไป นั่นแหละ เพิ่นเลยให้พวกเฮาทรงแต่แนวสิ่งเหล่านี้ รักษาตัวนี้ไว้ เพื่อหยัง ทรงอารมณ์มันเป็นกุศลนั่นแหละ นี่เป็นคำสั่งสอนพระพุทธเจ้าทุกพระองค์สำเร็จนี่ แต่พระพุทธเจ้าสำเร็จเป็นผู้ว่า เห็นบ่ล่ะ พุทธานะสาสนัง นี่เป็นคำสั่งสอนของพระศาสดาสัมมาพุทธเจ้าทุกพระองค์ เพิ่นเน้นนี่ ทรงไป รักษาไป แล้วพวกเฮานี่ทรงฌานโลด มันเลยฮอดกุศลพุ้นดอก จักว่าล่ะ มันเลยฮอดกุศลพุ้นเด้ ทรงฌานเด้อ มันตัดความคิดออก ดีและไม่ดีตัดออก นี่มันเป็นอุเบกขา พวกเฮานั่นเฮ็ดอยู่จั่งซี้แหละ ทำให้บ่อย ทำให้มาก ทำให้ชิน เมื่อมันชินแล้ว เมื่อถึงเวลาคับขันจวนตัว มันเป็นของมันเอง เฮาบ่ได้เป็นผู้ไปกำหนดมันดอก บาดสิตาย แต่ว่าด้วยความเคยชินของมัน ที่วิ่งเข้าสู่ลมหายใจปุ๊บ วางปั๊บ ตายปั๊บก็ไปแม่งโลด จักว่าล่ะ จักสิไปไสแล้ว แต่มันตายในลมหายใจได้นี่ เพราะอันนี้เป็นเครื่องอยู่เด้อ ปีติชาพะคุโรนี่ ปีติ สุขเอกัคคตานี่ มีปีติ มีปราโมทย์ มีความเบิกบาน อิ่มเอิบอยู่จั่งซี้ตลอด มันเป็นอุเบกขาของมันอยู่แล้ว เป็นเครื่องอยู่ อยู่หยัง อยู่ของความคิด บ่ให้เอาความคิดไปอยู่กับบุคคลสัตว์สิ่งของ พวกนั้นเรื่องนี้ อดีตอนาคตเกิดเบิด นะ เฮาจึงว่าเน้น บาดสิตายมาเนี่ย เข้าลมหายใจคือเก่า บาดสิตายมามันก็จับลมเองนั่นแหละ เข้าสู่ความว่าง นั่นแหละ เวลาคับขันมา ว่าผู้ใดอยากรู้จักความว่าง สูดลมหายใจเข้าลึกๆ แล้วกั้นไว้ อย่าคิดหยัง แล้วก็เพ่งเบิ่งปลายดังเจ้าของเอง บ่ต้องคิด นั่นแหละ บาดใจสิขาด มันหายใจเข้าคือเก่านั่นแหละ นั่นแหละ ผู้ใดอยากรู้จักความว่าง นั่นแหละ บาดสิตาย มันก็เป็นจั่งซั้นเองดอก มันบ่มีหม่องอื่นเป็นที่พึ่งได้แล้ว อีกอย่างหนึ่งก็เกิดจากความชินชำนาญ ที่พวกเฮาฝึกตัวเองนำนั่นแหละ มันก็เป็นของมันโดยอัตโนมัติดอก แล้วผู้ใดเจริญอานาปานสติลมหายใจ แล้วใช้อาการปีติที่เฮากำหนดขึ้นมานี่เป็นเครื่องอยู่นะ บ่อยมากชิน เห็นบ่ ชิน แม่นเฮาสิคิดไปทางอื่นก็ซ่างบาดนี้ แต่ความรู้สึกเฮายังมีอยู่ นี่ ความรู้สึกยังมีอยู่หน้าผากนี่ หรือหัวก็ซ่าง หน้าผากก็ตามนี่ นะ คิดก็คิดไปเถอะ ความรู้สึกมันบ่ออกจากกายนี่ จักว่านี่ กายเวทนาจิต จิตเวทนากาย มันยังอยู่นี่อยู่นี่ เป็นอุเบกขา มันเลยธรรม มันเลยกุศลและอกุศลเลยซ้ำไป เขาว่าอุเบกขานะ มันเลยบุญเลยบาป นั่นแหละ ถ้าว่าบุญเฮายังว่าอยากเฮ็ดความดีเนาะ ซ่อยเหลือคนจากนั้นจากนี้ บาปบ่ต้องห่วงดอก ซังผู้นั้นซังผู้นี้นี่ มันเลยบุญเลยบาป มันอยู่ว่างๆ ของมัน มันอยู่อุเบกขาของมัน ชินเข้า ชินเข้าตั๊ว บาดเกิดเหตุการณ์คับขันจวนโต แม้กระทั่งฟ้าผ่าเปี้ยะลงมานี่ มันเข้าเองของมันดอกนา นี่ฟ้าผ่ากะถืกมาบ่แฮงเด้ มันจั่งสิบ่ฮู้จัก บ่ซั้นสิกล้าเว้าบ่ มันว่างเงียบปุ๊บของมัน ออกมาแล้วจั่งฮู้จัก เอ้า ฟ้าผ่ากู ว่าล่ะ ขนาดนั้นเด้ ฮู้จักบ่ คนมันเลยตายมาสามสี่เทื่อแล้วเด้ เพราะฉะนั้นสิงึดไผเป็นบ่ เนาะ ตายหนึ่งตายสองลงนรกตลอด ลงนรก บ่ได้ไปดีดอกกูนี่ ถึงวายซั่นนะ เนี่ย ความรู้สึกตอนอยู่ในนรกก็เว้าออกมาแจ่มแจ้งกะดอ เป็นแบบนี้ แบบนี้ แบบนี้ ไล่เป็นป่าจากชีวิต โอ้ หลายคักเด้ บ่ธรรมดาเด้ โดยเฉพาะปลากบ ปลากบ ปู บักหอย เนี่ย สัตว์เหล่านี้แหละ เป็นงัวอยู่ 10 ชีวิต สั่งเขาฆ่า 10 โต งัวน้อย งัวเผา งัวก็ฆ่าเด้ หั้งบ่แม่นเจ้าของฆ่า เจ้าของเป็นผู้สั่ง แต่ว่าเบิ่งบ่ได้ จักว่าล่ะ จักมันเป็นหยัง นั่นแหละ เบิ่งบ่ได้ เห็นผู้อื่นฆ่าก็เบิ่งบ่ได้ มันสะเทือนทางในของมันเองแหละ หนีโลด แต่ไปเสือกไปสั่งตั้ง 10 โตเอาโลด นี่แหละ แต่ว่าก็พ้นไปแล้วล่ะ เขาก็ดี ไปใส่ให้พอแฮงล่ะ ยังแต่ไส้ติ่งแตกแล้วเสือกบ่ไปผ่าใน 15 16 มื้อนั่นแหละ แล้วก็มาผ่านี่ติ อันนั้นมันกรรมใหญ่เนี่ย มันฆ่าคนนั่น ผมของชาติที่แล้วดอกนั่น เอาเขาไปเสียบไม้หลาวแหลมไว้ข้างกำแพงด้วยซั่น นั่นแหละ เสียบไม้หลาวแหลมพวกนั้นหลายอยู่ ประมาณหมื่นหรือแสนนี่แหละ จื่อบ่ได้คัก อันนั้น เขาเลยมาผ่าเฮาคืนจั่งซี้แหละ ตายที่สามยังไปสวรรค์อยู่ ไปเบิ่งนั่นเบิ่งนี่ไป ตายที่สี่จักมันคืนมาหาแม่ยังบ่ซั้นสิว่าบ่ นะ ทุกคนเฮ็ดให้มันชินชำนาญโลดเด้อ แต่จุดอุณาโลมหายไปแล้วปุ๊บเนี่ย ความรู้สึกตัวเฮาเอามา เฮากำหนดมานี่ เรียกว่าฐานที่ตั้งแห่งจิต อย่าหนีออกจากฐาน นั่นเป็นเครื่องอยู่ เฮาสิจับลมหายใจตลอดมื้อตลอดคืน ทีแรกเฮามาฝึกมาก็ต้องจับซะก่อนแหละ ต่อมามาฝึกไปแล้ว ให้หาเครื่องอยู่ โดยการอยู่กับอาการปีตินี่ เป็นเครื่องอยู่ อยู่กับความรู้สึกตัวนี้เป็นเครื่องอยู่นะ บัดนี้ทำงานไปแต่ความรู้สึกมันก็ยังมีอยู่ พอลมหายใจมันปล่อยเองไปแล้ว ความคิดมันบ่อยากได้เป็นหยัง บ่อยากนั่นนี่หยัง มันก็ขึ้นมาเอง บัดนี้ทำงานก็บ่เมื่อยเด้ ทุกคนทรงฌานนะ หนึ่งสอง หนึ่งสอง อยู่หั่นแหละ แต่ว่าหนึ่งมันสิมีลมหายใจ ส่วนมากก็สองสาม สองสาม แต่คนชินแล้วเด้ นั่นแหละ สองสาม สองสาม อยู่หั่นแหละ สองคืออยู่นี่อย่างเดียว หูตาได้ยินเบิด นั่นนี่รู้เรื่องเหมือนกัน สามนั่น จิตเบากายเบา โซโล แบบ นั่นสิบอกว่าถืกดอก เย็นจิตใจแบบ เป็นโล่งๆ เป็นว่างๆ นั่นแหละ เป็นบ่มีสุขมีทุกข์อีหยังดอก นั่นแหละ มันบอกตัวนี้บ่ได้ ถ้าบอกได้ ผู้ใดเป็นแล้วนั่น หาคำมาเทียบยากคือหยังนี่เด้ มันสรรเป็นคำเว้าคำพูดบ่ได้เด้ มันแปลกประหลาด นั่นแหละ คำว่าว่างมันสิอธิบายว่าจั่งใดเดี๋ยวนี้ ก็ยังมันบ่มีคำอธิบายเนาะ อาการนี่มีอยู่ นี่ ว่างนี่ อธิบายว่าจั่งใดเอานี่เนาะ สีขาวบ่ก็บ่แม่นอีก อากาศสีขาวเด้อก็บ่แม่นอีก นี่มันมีอยู่นำเฮานี่แหม เฮาก็สัมผัสด้วยมือเฮานี่แหม แม่นบ่ล่ะ นั่นแหละ ว่างมันสิเอาหยังมาว่า นั่นแหละ มันเป็นของมันดอก เฮ็ดไปเถอะ ไผก็เลย เฮ็ดบ่เฮ็ดก็ซ่าง ว่าตัวไผตัวมันคือเก่าล่ะ ของมันเฮ็ดให้กันบ่ได้เว้ย ถ้ามันเฮ็ดให้ได้ โอ้ย เฮาบ่มาฮอดพี้ดอก พระพุทธเจ้าเฮ็ดให้แล้ว เด้อ ฟังดีๆ เด้อ ถ้ามันเฮ็ดให้กันได้ เฮาบ่มาฮอดพี้ ปู๊น พระพุทธเจ้าองค์แรกเฮ็ดให้แล้ว เพิ่นเอาตีนกวาดเข้าไปเบิดแล้ว นั่นแหละ คือเฮาคิดอยู่เดี๋ยวนี้แหละ ถ้ากูเฮ็ดได้ คือกูก็ตีนกวาดแม่งคือเบิดนี่แหละ ซั่นว่าเด้อซั่น เบิดโลกนี่ มีเท่าใดก็ตีนกวาดเข้าเบิดนี่แหละ มีเท่านี้ในจุดหมาย นั่นแหละ เอา สมาทาน